హలో ఎవ్రీవన్, ఇవాళ మనం వెల్లుల్లి కారం ఎలా చేసుకుందామో చూద్దామా. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ వెల్లుల్లి రెబ్బలు, ధనియాలు, జీలకర్ర, ఆవాలు, ఆయిల్, కారం, ఉప్పు. ఈ వింటర్ సీజన్కి ఈ వెల్లుల్లి కారం చాలా పనిచేస్తుందండి. దానికి మనం ఒక మిక్సీ జార్ తీసుకొని దానికి సరిపడా కారం, ఉప్పు కలిపిందండి, కొన్ని ధనియాలు, కొద్దిగా టర్మరిక్ పౌడర్, కొద్దిగా జీలకర్ర వేసి కచ్చాపచ్చాగా నూరుకోవాలి. ధనియాలు కనబడద్దు అనుకుంటే మొదలే వేసి నూరుకున్నాక ఎల్లిపాయలు వేసి నూరుకోవాలి. ఇలా కచ్చాపచ్చాగా ఇలాగే ఇష్టం అంటే ఇలాగ నూరుకోవాలి. ప్యాన్లో ఆయిల్ వేసి తర్వాత ఆవాలు, జీలకర్ర, వేయాలండి. మన వెల్లుల్లి కారం రెడీ అయింది. ఘాటు ఓర్చుకోగలిగిన వారు అలా గ్రైండ్ చేసినాక వేడి వేడి నూనెని అందులో కలుపుకొని కూడా తింటారు. ఇలా వేడిగా స్టవ్ పైన పెట్టి కొద్దిసేపు ఉంచి తీస్తేనంటే కొద్దిగా ఘాటు తగ్గుతుందండి. ఘాటు తగ్గుతుంది అంటే దాని పవర్ అలాగే ఉంటుంది, కానీ మనం తీసుకోవడానికి ఈజీగా ఉంటుంది అంతే. ఈ వెల్లుల్లి కారాన్ని వేడి వేడి అన్నంలోకి నెయ్యి వేసుకుని తీసుకున్నట్లయితే, కలుపుకొని తిన్నట్లయితే గొంతు గరగర, జలుబు, దగ్గు లాంటివి కొద్దిగా కంట్రోల్కి వస్తాయండి. ఇది హోమ్ రెమెడీ, చాలా బాగుంటుంది. మీకు ఈ రెమెడీ నచ్చినట్లయితే ట్రై చేయండి. వెల్లుల్లి కారం రెడీ అండి. మీకు ఈ రెసిపీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీకు మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.